ช่ก็ทานเจก็ครบอบบุญกับป้องอ่ะการะกับแปะเปลี่ยนก็บ้านทูเฉินไงอ๋อกันเอาออซาตัวบองจ่าเห็นเฉินติ๊กเนาะไปซาตาพิเฉินบะตามบัดพิซอดชื่อกับแปะเปลี่ยนเห็นอยู่จริงเกบะดงกี้ปัดชื่อเลื่อนจริงเกแมนតែដោយបងប្អូនខ្លះក៏ដកកំប៉ុងមកលេខគីក៏មានដែរតែបងប្រុស4កំប៉ុងកាពះវិញក្រពះពវៀនបានទូស្រាលអបអសាទរបងបងប្អូនខ្លះក៏ដក8កំប៉ុង10កំប៉ុងដែរណាអញ្ចឹងនេះគឺឃូស៊ីបៃតងដែរសម្រាប់បងបងអូនអូនឈឺកាពះស្គមស្គាំងរីរៃឬក៏អីក៏ដោយស្គមស្គាំងរីរៃហូបហើយឈាមមានសាច់មានឈាមវិញព្រោះអីឃូស៊ីបៃតងនេះជាប្រភេទស្ពីរូលីណាហាវ៉ៃដែលអត់មាន fiber ក្នុងនឹងទេអញ្ចឹងអត់មានអីស្រួលឲ្យបងប្អូនណាអញ្ចឹងបើបងចង់ស្គមបងចង់ជីឲ្យស្គមបងហូបឃូស៊ី fiber ឬក៏ស្ដាច់អាហារប៉ោសុវជីប៉ុន្តែសម្រាប់បងប្អូនដែលចង់ជីឲ្យមានសាច់មានឈាមគឺឃូស៊ីបៃតងមួយកំប៉ុង33បើបងយក3កំប៉ុងនេះ90 3កំប៉ុង90គឺទៅមួយកំប៉ុង30ពេល3កំប៉ុង90ថែមទៀតណាចាថែម collagen វីតាមីន C ចូលជូនបងមួយប្រអប់ហូបគូជាមួយគ្នាបាត់អាឡែស៊ីចំហលឿនចាហើយថែមចាស្បូនេះអូលីវនេះដែលខ្ញុំនិយាយថាលំស្បែកពេលយប់អីហ្នឹងដុំបាត់ស្នាមថែមជូន2ដុំហើយថែមថ្នាំដុសថ្មីបាត់ស្រាវជូនបងមកឈុតចាច្រើនណាហើយថែមស្លឹកខ្នោសងចាំរងម៉ូតូ3ស្លឹកហើយឡើងមកមុខនេះទាំងអស់នេះបងប្អូនឲ្យច្រើនណាណាចាច្រើនមែនតែនចាគឺជីនេះគឺជីប្រូម៉ូសិនឃូស៊ីបៃតងសម្រាប់បងបងដែលទាស់រីរៃក៏ជាចាឬក៏ឈឺសន្លាក់ស្ពឹកអីហ្នឹងក៏ជានេះជាឃូស៊ីដែលយើងលក់ដំបូងមកបើគិតទៅថ្ងៃ1ខែ7គម្រប់ខួប6ឆ្នាំហើយបងបងអូនអូនពូមីងយាយតាចាគឺជាឃូស៊ីដែលយើងលក់ដំបូងដែរពីដំបូងមកឈ្មោះសរាយសមុទ្រក៏ហៅវាយបន្ទាប់មកគឺយើងបានដាច់ចា brand ខ្លួនឯងតែម្ដងចាគឺឈ្មោះឃូស៊ីអញ្ចឹងគ្រប់ប្រភេទសម្រាប់ធម្មជាតិទាំងអស់មានដាក់លក់នៅលើ website eBay ទាំងអស់ដែរបងបងដែលរស់នៅប្រទេសប៉ៃអឺរ៉ុបគឺអាចទិញពី eBay បានទាំងអស់បើសិនជាប្រផលមានគុណភាពមានគុណភាពมันអាចដាក់លក់នៅលើ eBay បានទេចាអញ្ចឹងបងបងកុំបារម្ភចាប្រផលនេះចាសម្រាប់បងបងដែលបញ្ហាពូមីងយាយតាលើកឈាមទឹកនោមផ្អែមក៏ហូបល្អដែរប៉ុន្តែហូបជាមួយថ្នាំពេទ្យចាកុំឲ្យប្រាច់ថ្នាំពេទ្យអាចបានទេចាបងប្អូនពូមីងយាយតានឹងមានអារម្មណ៍ថាលែងឡើងជាតិស្ករចាលែងលើកឈាមសូមខលមកលេខ069កេរ399081កេរ983ដើម្បីទទួលបានប្រម៉ូសិន10ពិសេសនេះថ្ងៃទី15ខែ6ចាប់ប្រម៉ូសិនហើយរួមរាន់ទាំងអស់គ្នាបងប្អូនណាវគ្គហ្នឹងគឺថែមច្រើនជាងគេវគ្គហ្នឹងថែមច្រើនជាងគេបងប្អូនយកកាន់តែច្រើនតម្លៃចុះកាន់តែច្រើនប្រម៉ូសិនថែមកាន់តែច្រើនចាអញ្ចឹងកុំភ្លេចណានេះគឺជាឃូស៊ីបើក្រៅពីហ្នឹងមិនមែនឃូស៊ីទេនេះឃូស៊ីសូមកុំច្រឡំនេះឃូស៊ី fiber ឃូស៊ីបៃតងនិងសុបជីទៀតកុំច្រឡំគេបងប្អូនគាត់ថាគាត់ញ៉ាំឃូស៊ីមួយកំប៉ុងជាឬដងបាទនេះអបអរសាទរសំណប់ចិត្តហើយអីក៏លឿនលឿនម្លេះក្នុងនាមខ្ញុំជាម្ចាស់ប្រែខ្ញុំសូមនិយាយថាឬដោបាទសូម4កំប៉ុងឬ6កំប៉ុង10កំប៉ុងក៏បានជាប៉ុន្តែតាមកោសិកាយើងព្រោះអីឃូស៊ីគឺជាចាអាហារប៉ុនបដោះកោសិកាចាបងប្អូនខ្លះគឺជាលឿនមែនតែនបងប្អូនខ្លះក៏2កំប៉ុង3កំប៉ុង4កំប៉ុងបងប្អូនខ្លះក៏8កំប៉ុង10កំប៉ុងបានជាឬដោបាទអញ្ចឹងណាអត់ទៀងទេឥឡូវនេះខ្ញុំសូម feedback បងប្អូនទាំងអស់កាពះពវៀនឬដោបាទសន្លាក់ស្ពឹកតោះរីងរៃចាសូម feedback បងប្អូនទាំងអស់ហើយខ្ញុំតប feedback បងប្អូនទាំងអស់គ្នាហ្មងចាសូមដាក់ promotion ពិសេសជូនបងប្អូនដែលកំពុងតែឈឺឬដោបាទដុំគីឈឺស្លាក់សវាងផ្នែកកទុយថ្លៃនេះអញ្ចឹងប៉ាកែចាបងប្អូនផលិតផលសម្រាប់ធម្មជាតិលក់ជាតិ6ឆ្នាំថ្ងៃមួយខែ7គ្រប់គម្រប់ខួប6ឆ្នាំលក់តាំងពីសារាយសមុទ្រកោះវៃចាឥឡូវនេះគឺ brand Cousy ចាយ៉ាងនេះគឺ Cousy Fiber ដែលពូកែមែនតែន3កំប៉ុងនេះ100ជាងលក់តាម114ទេចាមួយកំប៉ុង43មួយកំប៉ុង43ណាបើបងយក3កំប៉ុងនេះ114ក៏ទៅមួយកំប៉ុងតែ38ដុល្លារណា3កំប៉ុងណាដល់ពេល3កំប៉ុង114ចាគាត់ថាចង់ខ្ញុំឲ្យបងប្អូនយក114ចែកនឹង3ក៏ទៅមួយកំប៉ុង38វាធូរថ្លៃណាស់អញ្ចឹងបានគេលក់ជុំធំចាបន្តមកថែម collagen vitamin C ចាថែមជូតបង1ហូបគូមួយគ្នាបងឲ្យអាឡាក់ស៊ីចំហបាត់លឿនណាស់ idol ហេងវិសាយកបាត់អាឡាក់ស៊ីចំហវិសាឈុតនឹងតែមកចាអាឡាក់ស៊ីចំហបាត់លឿនហើយថែមសាប៊ូនេះដែលខ្ញុំនិយាយថាលមស្បែកបាត់ហ្នឹងណាបាត់ស្នាមទៀតណា2ដុំ2ដុំចាហើយថែមថ្នាំបោកថ្មីបាត់ស្រាវជូនបងមកឈុតជាមួយច្រាស់ហ្មងហើយទទួលបានស្លឹកខ្នោបសងចាំរងម៉ូតូ4ស្លឹកចាអញ្ចឹងបងបងតែចាញ់ចង់ចំណេញបើបងទិញមកកំប៉ុង43ថ្លៃបើបងទិញអាឈុតមិញ114បានប្រម៉ូសិនថែមច្រើនហើយបើយក114ចែកនឹង3គឺទៅមកកំប៉ុង38គឺធូរបំផុតចាប្រម៉ូសិននេះជិតចប់ហើយថ្ងៃទី15ខែ6ចាប់ប្រម៉ូសិន
รู้ทวนต่างอ่ะคืนจ้าบัตรพาสมบัติความชีดมีนลุ่ต่างอ่อนเลือกเว็บไซต์อีเบย์จ้าสำหรับมองมองไปอรบกรุ๊ปจ้าประเทศหนึ่งไปอรบส่งติงบัตรพาสมบัติความชีดปีอีเบย์ต่างอ่ะคืนจ้าลำไอกับไอปอบบาพญาเตยบ้าบัตรพาอเมนกับปอที่อเมนกุลเพียบอัดอัดดั่งลุ่นเลืออีเบย์บานที่บองโอนจังกรมรำจูสกุลเพียบบองโอนบานชราเหมือนเต้นเชียจ้าก่อนท่าบองโอนคลาชีเลือดบองโอ้มวยเจ็ดยิ่งตะหลันบองโอนลายเฉินเป็นไงดังเหรอสำหรับบองโอนคลาเขาพายเธอตกกลมบ้ามองปะทอยขวบบองโอนคลากอดเธอตกได้กลมมากบองโอนยังเคยบองโอนคลาบ้ามองได้เนี่ยก่อนอาการเธอตกในโรคนั่งอยู่เต้เชียจ้าจังเชียปีปัญหาโดนแบดส้มซาลบองคูซีไฟเบอร์ตึงอักเนชุดมือระบุนจราจรบองโอนอยู่กับเฉยมาได้จ้ารุ่นวันคอลมาเลยโซนห้องบุญเกรย์ใบกลางบุญโซนแปดมือเกรย์บุญแปดใบดาวใบตัวบานโปรโมชั่นดาวทองมวยนี่โซนห้องผมบุญเกรย์ใบกลางบุญจ้าใช่บ้องใส่มาเนี่ยนี่ก็ทายยำเอามากระปองเตะบัดดมกีให้ใส่สะอาดที่แท้โอ้โหออฟออซาโตสมนับเจ็บบองโอนชีดงกีกับเปียวเวียนหรือดงบ้านหรือก็สละดะมาบองโอนยมตอบคำมันบองโอนตึกอ่ะมองจ้าตอบคำมันบองโอนอ่ะจ้าเอาแต่โฮปได้จะหามปอนสุบชีหรือกับคูซีใบตองคูซีไฟเบอร์ชีดักมาบองจ้านี่คือได้จะหามปอนสุบชีให้เราไว้บ้านให้แต่ได้จะหามปอนสุบชีชีทอมมาได้ปลดพอสำหรับทอมชีคูซีคือมีแต่สปีโรนาฮาไวสดนะจ้าปอนตานี่คือมีสปีโรนาฮาไวโคลอร์นาฮาไวจ้าไฟเบอร์อินยูลินพิเศษมือเทียคือโปรคลีพิเศษได้บังการบ้านแต่ชีได้จะหามปอนสุบชีปุกไก่นะบองดงกี้ปอนตาบองปองคลั่งแมนมากระปองเลยคือได้สนับเจ็ดได้นะได้เสียสารนี่นะจุนก้าบองปองคลั่งปีกระป้องปมวยกระป้องใบกระป้องดอกมาไพ่กระป้องอะไรคือคอมเมนต์ได้ตามสกับเพียบเรียงกายยื่นเกาสกายยื่นเฉียงนะนี่คือได้จากฮามปองสุบิชิได้เชี่ยเลื่อนเชียงเปิดพอคูซีมนจ้ะใต้สอกกะโหลปันใต้บ่อโบนในจองลานกะโหลคือหกคูซีใบต่อจ้ะมวยประอบนี่มีปีกระป้องหกบานปีแต่ใบคายดำไหลเกาสับลาแทนบ่อนี่สบู่นี่ดมบัดแนมฮะเชี่ยแซ่บ่อโบนได้ละมอสใบมุนจ้ะมุนขนองจ้ะเนี่ยลมมอสบายหยุดรังเกียบแบนเอลเฮารักดองปีนี้เต้คือบัตรไงปีดงไม่ดับปีลาฟีปีดงจากนามาทำไมลินโดนิสเรียวทำไมปุกไก่สำหรับบองบองดับเมนสเรียวทำไมคลังปูมียตาดับเซียวทำไมคลังดองไอ้บานใบในตีบัตรอื่นไทม์ชราหมวยให้ไทม์สลักนับซองจำวัวมาโต้ใบสลักจ้าจังบองบองโอนโอนปูมียตาดับเมนปังฮาริดงบัตรดงกีชื่อสลักสปุกได้สปุกเชียงคอลมาเลยโซนหกบุญเกรย์ใบกลางบุญโซนห้องบุญเกรย์ใบกลางบุญโซนแปดมวยเกรย์บุญแปดใบบอบโอนตัวบ้านผมโอซันปิดใส่มวยนี่จ้ะให้กรมตอนเอาสังคมต่อริงไรกอบประกาศได้เชียร์แซ่บเบอร์มัมมี่เดชรองทะเลเฮาเนี่ยจ้องตัวบ้านสกปรกเราตั้งไม้ตั้งโกนตั้งมัมมี่ตั้งโกนจ้ะฮอบคูซีเฮากระหลังเมาเกลาตั้งเบอร์ดักโกนบองเออสกปรกเราตั้งไม้ตั้งโกนหมอนี่คือเต้จ้ะคือบอบโอนเคยคุณไอจมอกจ้ะให้บอบโอนดับเมียนไปห้าชิคกี้พายเวียนจ้ะดงกี้ชดนี่เมียนอ่ะชดปิดไซเช่นนั่งที่บอมมาแก้ใบเอ๋ยไพ่อาไปจนจ้ากอดติงมาแก้หมอมาแก้ใบเอ๋ยไพ่ใบเยอะชดกระดาคือมร้อยเจ็ดชดกระดาอ่ะมร้อยเจ็ดก่อเช่นนั้นได้จ้าแต่อาไปจนจ้าโยมาแก้ใบเอ๋ยไพ่บอมเอ้ยเช่นนั้นเฉินนะจ้าบอมโอนได้เหมือนตอนชื่อตามดามฟิตแบกเจ็ดการไล่บอมโอนตายแต่เมียนฟิตแบกหดจ้าอาไปจนตามพุ่มคมดับบอลไม่บอกเปรย์ไล่คือเมียนดักจูนบอมโอนหมอเมื่อตะบองแต่รอพุ่มคมนั่งเตยแต่กอดชื่อให้กอดจีเดซาคุงซีเมนอัดกรมทางยิ่งเชื่อใจเนาะสไลด์จะห้ามปองสุบชี้จ้ะบองเคยเนี่ย B A เกรด A บองเอาสกุลก้าหยาจ้ะปลาปลาโรบัดพอสมบัติท่อมมือชี้ตึงอ่ะจ้ะให้เบอร์เซนจีบัดพอเนี่ยเอาละอ๋อมันไอดำนาคาตั้งปีสไลด์สมบัติก็ฮาวายดอลคู่ซีสไลด์จะห้ามปองสุบชี้บองเนาะเช็ดประมวยชนะไม่ไงมือใครเปิดกลุ่มรบคู่ประมวยชนะบอกกรมพงศ์สมบัติท่อมมือชี้จ้ะบางมันปากกาให้บองโอละความตัว